ప్రముఖ గాయని వాణిజయరామ్ చెన్నైలోని తన స్వగృహంలో ఈరోజు కన్నుమూశారు నేపథ్య గాయనిగా ఎన్నో గొప్ప పాటలను పాడారు వాణి జయరాం పంతొమ్మిది వందల నలభై ఐదు నవంబర్ ముప్పైనా జన్మించారు వాణిజయరామ్ తమిళనాడులోని వేలూరులో పుట్టిన ఆమె అసలు పేరు కళైవాణి ప్రముఖ గాయని వాణిజయరామ్ చెన్నైలోని స్వగృహంలో ఈరోజు కన్నుమూయడం జరిగింది నేపథ్య గాయనిగా ఎన్నో గొప్ప పాటలు పాడారు ఆమెది సంగీత కుటుంబం శాస్త్రీయ సంగీతానికి గౌరవం ఇచ్చే కుటుంబంలో పుట్టారు వాణి జయరాం కర్ణాటక సంగీతంలో శిక్షణ పొందిన ఆమె ముత్తుస్వామి దీక్షితుల కీర్తనలు పాడడం దిట్ట అలా ఆమె రేడియోలో పాడడం మొదలుపెట్టారు సినిమా సంగీతానికి వారి కుటుంబంలో అసలు స్థానం ఉండేది కాదు సినిమా పాటలను వినడానికి కూడా తల్లిదండ్రులు ఒప్పుకునేవారు కాదట అయినా సినిమాలో పాడాలన్నది ఆమె కోరిక చెన్నై క్వీన్ మేరీస్ కాలేజీలో ఎకనామిక్స్లో డిగ్రీ చేశాక స్టేట్ బ్యాంక్ ఆఫ్ ఇండియాలో ఉద్యోగం చేశారు వాణి జయరామ్ ఆ ఉద్యోగం రీత్యా కు బదిలీ అయ్యారు హైదరాబాద్కి వచ్చాకే జయరామ్ తో పెద్దలు వివాహం చేశారు పెళ్లయ్యాక ఆయన కోసం ఆమె మకా ముంబైకి మారింది కి స్వతహాగా సంగీతం అంటే ఇష్టం ఆయన సితార్ వాయించేవారు అలా ఆయన ప్రోత్సాహంతో ఉస్తాద్ అబ్దుల్ రహమాన్ దగ్గర సంగీత పాఠాలు నేర్చుకున్నారు వాణి జైరామ్ రోజుకు పద్దెనిమిది గంటల పాటు సాధన చేసేవారట గురువుల ప్రోత్సాహం వలనే పంతొమ్మిది వందల అరవై తొమ్మిదిలో బాంబేలో తొలి కచేరీ చేశారు అనే అలా ఆమె ఇచ్చిన ఓ కచేరీకి సంగీత దర్శకుడు వసంత్ దేశాయ్ హాజరయ్యారు ఆమె పాట నచ్చి గుడ్డీ సినిమాలో పాడే అవకాశం ఇచ్చారు తొలి సినిమాలో పాడిన బులరే పపి పాట అప్పట్లో పెద్ద హిట్ అయింది దానికి తాన్సేన అవార్డుతో పాటు మరికొన్న అవార్డులు కూడా వచ్చాయి ఆ తర్వాత ఆమె కెరీర్లో వెనక్కి తిరిగి చూసుకోవాల్సిన అవసరం రాలేదు నౌషద్ ఆర్ డి బర్మన్ మదన్ మోహన్ ఓపి నయ్య లక్ష్మీకాంత్ ప్యారేలాల్ పండిట్ రవిశంకర్ ఇలయరాజా ఎంఎస్ విశ్వనాథన్ కెవి మహదేవన్ వంటి ప్రముఖ సంగీత దర్శకుల దగ్గర పనిచేశారు రఫీ కిషోర్ కుమార్ వంటి వారితోనూ పాడారు ఎస్పీ అభిమానవంతుడు అనే సినిమాలో ఎప్పటి వాళ్లే కాదురా స్వామి అంటూ పాడిన పాట ఆమె తొలి తెలుగు సినిమా పాట దాదాపు ఐదు దశాబ్దాలకు పైగా పాటలు పాడిన గలం ఆమెది దాదాపు ఇరవై వేల పాటలకు పైగా పాడారు వాణిజయరా సినిమా పాటలనే కాదు ఆధ్యాత్మిక గీతాలను కూడా ఆలపించారు వాణిజయరాం అత్యంత క్లిష్టమైన కంపోజిషన్ ని కూడా సునాయాసంగా పాడతారనే పేరు కూడా ఉంది తమిళ్ మలయాళం కన్నడలో ఆమె వేల పాటలు పాడారు క్లాస్ అయినా క్లాసికల్ అయినా జానపదమైనా జా